내가 굉장히 프로인 것 같은 느낌이 들지. 아, 말씀 너무 잘하세요. 자, 일단은 슬레이트 치고, 자, 하나, 둘, 셋. 야, 이게 지금 반은 지금 넘어가는 거냐 이거? 야, 근데 우리 양이 누가 프로를 했어? 일로 와봐. 양이 일로 와봐. 일로 와봐. 일로 와봐. 양이 일로 와봐. 내가 우리 집 이 마스코트잖아. 어? 우리 그 페이스북 친구들은 아는데 우리 양 마스코트 일로 와봐. 요 녀석 우리 집의 마스코트입니다. 이게 이름이 양이고요. 그래서 양이가 아니라 개입니다. 개. 이 녀석이 내가 20일 된 강아지를 데려다가 우리 방에서 키워놓고, 그래서 이게 지금 올해 10살 됐습니다. 11살인가? 양이 너 몇 살이지? 너 알아? 네 나이? 아유, 우리 백 PD가 11살이라고 얘기하는데 이 녀석입니다. 이 녀석 우리 집 마스코트 양이. 고기 달라고 난립니다 지금. 아이고 양이 알았어. 알았어. 그냥 아빠. 자 따라봐. 예. 또 오늘 좀 좋지 기분. 좋습니다. 이게 술은 이렇게 먹어야 되는 거야. 야, 맨날 있지 갇혀 있는 공간에서 먹는 술은, 너 야외에서 이렇게 터 있는 공간에서 나와서 술 먹는 사람들 별로 이렇게 싸움 안 한다. 근데 서울 시내에서 이렇게 갇혀 있는 공간에서 먹는 사람들 있지, 기분 나쁜 그런 느낌이 쑥 싸워. 그게 이제 뭐 보면 심리적인 것들이 있는 거지. 그러니까 오늘 잘 왔고, 내가 법대 나오지 않았냐. 예. 법대에서 배우는 것 중에 형사 정책이 있어. 형사 정책에 거기에서 제일 중요한 게 뭐냐면 럼브르조이의 골상학이야. 골상, 그러니까 대가리의 모습으로 요 새끼가 살인범이니, 요게 폭력범이니, 요게 도둑놈이니, 이런 걸 이렇게 해서 럼브르조가 그렇게 해서 분류를 해놓은 뭐야, 이게 골상을 갖고 이렇게 다 분류를 한 거지. 그런데 네 골상은 예술가의 머리통을 갖고 있어. 머리카락도 말해 보면 이게 꼬불꼬불 해갖고 거의 완전, 어휴 이게. 잘해보자. 아빠 뽀뽀해줄게. 올라와. 어쨌든 그거 버리라고. 그거 버리. 그래. 오늘 하여튼 엄청나게 기분이 좋아 아빠가. 그리고 야, 이거 막걸리 다 먹으려고 그러면 안 죽겠다. 박 사장, 네가 먹으러 와야지. 씨, 박성기, 너 이거 정말, 아유, 이거 고추도 내가 정말, 이렇게 얘기하면 안 되지, 그지? 그지? 이거 그 영상에서 이렇게 얘기하면 안 되잖아. 사장님. 야, 그래도 이거 편집하지 마. 편집하지 말고 그냥 써. 어휴, 이건 아니지, 니꺼. 야, 이거 뭐지? 아이고. 학생은 내가 보여드려도 안 보여줄 거지? 나하고 목욕탕 가. 목욕탕을 가보자고. 정말로 목욕탕 한번 가보자고, 박 사장. 아씨, 나 그거보다 크면 어떡하냐. 아씨, 괜찮아. 뭐 내가 예. 자, 우리 오늘 너무너무 좋고, 자, 오늘 우리 페이스북 친구님들, 그리고 카스, 카스 맥주가 아니라 카스가 카카오 스트리잖아, 그치? 네. 아유, 요즘 뭐 맥주, 야, 이거 지금
가평전 막걸리 선전도 하기 힘들어 죽겠는데 내가 카스 선전까지 해주리 씨 내가 카스는 카카오 스트립니다. 어떤 부산의 허 사장님 어디서 그리고 우리 페이스북 친구들 대부분 가평 친구들 많으신데 우리 집에 오시면 제가 항상 여러분들을 위해서 이 공간에서 술 먹을 준비가 되어 있습니다. 항상 오시고요. 오늘 즐거운 오늘 이 시간 우리 백광명 나의 아들 나의 아들하고 오늘 이런 영상을 첫 영상을 찍게 돼서 너무너무 행복하고 너무너무 기쁩니다. 이런 영상들 제가 망가지는 영상 자주 올릴게요. 하여튼 꽐라대고 자주 한번 올려보겠습니다. 근데 이게 뭐 다른 데들 보니까 뭐 좋아요 뭐 구독 뭐 이런 거 많이 있더라고. 근데 우리는 저요 유튜브에 동영상 유튜브에 그 구독자가 없어요. 오늘 그래서 내가 페이스북 그다음에 카카오 스토리 친구들한테 인사를 드리는 건데 뭐 나중에는 뭐 야 이거 상업적이다. 야 나 그거 나 싫어하는데 원래 우리는 우리 즐거운 거 하려고 그랬는데 그치? 예. 야 이렇게 이제 뭐가 나은 것 같다. 어디서 났나? 아유 하여튼 허 사장님 부산의 허 사장님 어디서 그런데 하나, 둘, 셋. 됐지? 네. 네, 마지막 보자. 여기서 묶으면 될 것 같아 아마. 예. 아,